오래 안 걸릴 것 같아. 조금만 기다려. 걱정 마. 잘하고 와요. 잘하고 올게. 자, 술을 마시기 전에 내가 두 사람에게 먼저 약속을 받아야겠는데 술을 마시되 절대 취하지 말아요. 그걸 약속해줘. 왜 이러는 걸까? 독일이라 그런가 봐. 나 너무 떨어져 있는 거 싫어. 나도 그래. 나은 또 있을 수 없을 줄 것도. 너는 못 가고 싶을 때. 너는 너는 뭐지? 난 너는 느끼지 않도록. 나의נס이.